আকুল, বাবা কেল্লা সার তোরে। বাজা রে, ঢুলি ভাই, বাজা। এই চালা রে! এই চালা রে! এ, বশির পাগল অই গেছে। বারে বাবা, মামা, মারে, ভিডিও করো না। এই চালা রে! বড় ভাই, আমি কে মামা বড় ভিডিও কররা। ভিডিও কররা। এই চালা রে! প্রেমের মেলা কিনিলে, আমার কেল্লা বাবা প্রেম বিলাইছে। এই! এই চালাল রে! এই চালাল বাবা! আরো জোরে বাজা ঢোল, বাবা কেল্লা সার তোরে, ও ভাইয়া শেখ রে, আরো জোরে বাজা ঢোল, বাবা কেল্লা সার তোরে। দেখবো ভাই, নামটা কইয়া যাও দে। ওই নাম কইয়া যাবে। ভিউয়ার্স সকল, আপনারা দেখরা যে সিলেট হযরত শাহজালাল রহমতুল্লাহি আলাইহির মাজার শরীফো উরুসের কাজ কমপ্লিট, আগামীকাল থেকে উরুস শুরু। আপনারা লগে থাকুক্কা, আমরা কইছিলাম আপনারারে যে আজকে একটা লাইভ দেখাইমু। আমরা যেহেতু আকাশর অবস্থা খারাপ, এর লাগি আমরা একটা লাইভ তাড়াতাড়ি দেখাইলাম। স্টেজগুলা কমপ্লিট অই গেছে। আপনারা দেখউক্কা, আহমেদ সুন্দর লাগের, আহাদ আহমেদ। আচ্ছা, আচ্ছা, পঙ্কজ, ওরে বা। আমরা তুরা তুরা দেখাইলে আপনারা, আকাশর অবস্থা খারাপ, বৃষ্টি আইতে পারে। সাগর ভাই, জাহাঙ্গীর আলম। প্রিয় ভিউয়ার সকল, আমরা আপনারারে সবসময় কইছিলাম যে আমরা নতুন চ্যানেল সাগর নিউজ, এই চ্যানেলটাও সাবস্ক্রাইব করার লাগি। অবশ্যই আপনারা আমার প্রিয় ভক্তবৃন্দ যারা আছইন সিলেটের ইত্যাদি টিভির, সবে সাগর নিউজ চ্যানেলটাও সাবস্ক্রাইব করবা। এই বিশ্বাস আশা রাখছি আপনারার গেছে। যদিও একটু কষ্ট অয়, আমি তো আপনারারে কষ্ট করি সবসময় সুন্দর সুন্দর ভিডিও দিরাম। ও ধারাবাহিকতায় আমরা আরও সুন্দর সুন্দর ভিডিও দেওয়ার লাগি নতুন চ্যানেল নতুন মাত্রায় করছি। আশা করি আপনারা সাবস্ক্রাইব করতে ভুলবা না, কষ্ট করি হইলেও একবার সাবস্ক্রাইব করিলিবা। ইংলিশে সাগর নিউজ লেখিয়া আপনারা সার্চ করলে আইবো, অথবা আমরা সিলেটের ইত্যাদি টিভিত হামাই গেলেও সাগর নিউজ চ্যানেল পাই যাবা। আপনারা দেখরা যে বাতি লাগাইয়া সুন্দর করা অইছে, মাজারর মোটামুটি সব কাজ কমপ্লিট এবং আজকে থাকি চলের। যদিও উরুস কালকে থাকি শুরু, কালকে থাকি শুরু না, আজকে থাকি কিছু কিছু চলের গান বাজনা। উরুসর আমেজ আইছে। আমরা মাজারর ভিতরে প্রবেশ করলাম। দেখরা আপনারা, অনেক বাতি লাগাইয়া সুন্দর করা অইছে। বহুত মানুষর আগমন বিভিন্ন জেলা থাকি। এতিমখানা, হিফজখানা, মাদ্রাসা। আপনারা দেখরা শিন্নির লাগি গরু উঠছে। গরুগুলা শিন্নির লাগি উঠছে বিভিন্ন জায়গা থাকি। ইটা গরু মানষে দিছইন নি? সব তো মানষে লইয়া আইছইন না নি? কোন কোন জাগা থাকি আইছে কইতা নায় নি? বাংলাদেশর তো সব জাগা থাকি প্রায় আইছে মনে অয়। ইনো কতটা আছে গরু? হ্যাঁ, ইখানো 29টা আছে, ও সাইডো তো আছে মনে অয়। অউ সব গরু, হনো নাই নি, অউ দেখো গরুর সামনে। কিছু তো বই গেছে নি? কালকেও দেখলাম আরো বড় বড় গরু না, ও সাইডে। 29টা গরু অলরেডি আছে ইখানোর মাঝে। বকরিও তো উঠছে না নি? বকরি কোন সাইডে? ও গরু নি? ইয়াল্লা, মেঘ আইলো নি বা? আমরা হবায় দি যাই, হবায় যাই, হবায় গই, হবায় দিয়া, হবায় বই মনে গিয়া। মেঘ আইওর, আপনারা দেখরা। আকাশর অবস্থা খারাপ, ওই তো লাল কাপড় পিন্নাওয়ালা অকল চক্কর দিরা, ও দেখো। ও দৌড় আরম্ভ অইছে, কত ধান্দার মানুষ আছইন ইখানো। ডেগর ঘর এখনো অউ সাইডে আনা অইছে ডেগ। আপনারা দেখউক্কা। উরুসর লাগি ডেগগুলা পুষ্কুনি পারো আনা অইছে। আল্লাহ বাবা আছেন। শাহজালাল রহমতুল্লাহি আলাইহির মাজার শরীফো কত রঙ্গর মানুষ, আপনারা দেখউক্কা। হাজি জাহাঙ্গীর ভাই। আসসালামু আলাইকুম। আপনারা আছইন নি বালা? আসসালামু আলাইকুম। আপনারা বালা আছইন নি? মেঘ নু আনিল। ভাই বালা নি? কিতা করে, আপনারার প্রস্তুতি শেষ অই গেছে নি মোটামুটি? কতটা গরু উঠছে ইখান জানইন নি? 28টা গরু উঠছে। কালকে শুরু তো, কালকে থাকি না নি? কালকে থাকি শুরু। উরুস শুরু কালকে থাকি। গরু জবো করা অইবো। মোটামুটি তো শাহজালালর সব প্রস্তুতি শেষ অই গেছে। উরুসর লাগি যত প্রস্তুতি আছে সম্পূর্ণ। আচ্ছা, আচ্ছা। যাই হোক, এবার তো মোটামুটি সিসি ক্যামেরার আওতায় আছে আপনারার মাজার শরীফ। হ্যাঁ। সুন্দরভাবে বারা মেহমান অকল আইরা। বাইরা ডিস্ট্রিক্টর মেহমান অকল আইরা। তাহলে অন্য রাষ্ট্র থাকি আইরা, ভারত থাকি আইরা। জি, জি। এমনে আপনারার নিরাপত্তার লাগি আপনারার পক্ষ থাকি নিরাপত্তা বাহিনী, জি, ভলান্টিয়ার আছে। এরা উরুস চলাকালীন অবস্থা পর্যন্ত, শেষ পর্যন্ত থাকবা? শেষ অইবো। আচ্ছা, মাশাআল্লাহ। আপনারা হুনলা যে আমরা মাজারর দায়িত্বে যারা আছইন, আমরার আলহাজ শেখ মখন মিয়া। আমরা 1200 ভলান্টিয়ার বাদেও র‍্যাব আছে, পুলিশ আছে। আইন শৃঙ্খলা বাহিনী আছে। আইন শৃঙ্খলা বাহিনী, সিভিলও আছে, বা শৃঙ্খলা বাহিনী আছে। আমরা তারার লগে মাতলাম এবং ইখানো কঠোর নিরাপত্তার সহিত উরুস পালিত অইবো। ইখানো দেশ বিদেশ থাকি অনেক ভক্তবৃন্দ অকল আইবা, তারারে নিরাপত্তা দেওয়ার লাগি অনেক মানুষ রাখা অইছে এবং আইন শৃঙ্খলা বাহিনীরও সহায়তা আছে এবং সিসি ক্যামেরার আওতায় তো অবশ্যই আছে। পুলিশ, এসএমপির পক্ষ থাকি সিসি ক্যামেরার আওতায় নেওয়া অইছে পুরা মাজার শরীফ। কই যাইতা এখন আপনে? মাজারো আছি। আছেন ইনশাআল্লাহ। জি আচ্ছা। আপনারা গিয়া পাইলাম না আমি দিন। জাহাঙ্গীর ভাই। আর শিন্নির প্রস্তুতির লাগি, শিন্নি করার লাগি অনেক ডেগ রাখা অইছে ইখানো, আপনারা দেখউক্কা। এবং প্রচণ্ড বৃষ্টি আইছে, বৃষ্টির কারণে মানুষ অনেক প্যান্ডেলর নিচে, ব্যবস্থা রাখা অইছে যে বৃষ্টি আইলে মানুষ থাকার লাগি প্যান্ডেলর নিচে গেছইন গি অকল। দেখউক্কা আপনারা বৃষ্টি। প্রবাসী যারা আছইন, অনেকদিন যাবত বাংলাদেশর মেঘ দেখছইন না, দেখিলাউক্কা। হযরত শাহজালাল রহমতুল্লাহি আলাইহির মাজার শরীফো আছি আমরা। অনেক সুন্দর করা অইছে বাত্তি লাগাইয়া। ওরা কই যাইতে হবে, ও ভাই? আর গুদাম তো চাউলর গুদাম আছে, প্রচুর চাউল আছে। ঘর ভর্তি চাউল। গরু তুলি আইছি। ও ছাগল দেখি। জুনাইদ ইসলাম, আসলে ভাই, যাই হোক, দেখি পড়া যায় কিনা। এমডি আলম, অসাধারণ, thank you ভাই। এরপরে জুনাইদ ইসলাম, আসলে ভাই খুব সুন্দর লাগে, thank you. জি, জি, জে কে, মাজারে কি এসব সময় সারা রাত মানুষ কাটে? হ্যাঁ, সারা রাতও মানুষ থাকে। এমডি রহমান ভাই, খুব সুন্দর লাগে, আপনারা সুন্দর লাগের করি তো আমি আছি। আপনারা শেয়ার করউক্কা, সাথে থাকউক্কা এবং আমার নতুন চ্যানেল সাগর নিউজ, সাগর নিউজ আপনারা সাবস্ক্রাইব করবা। আমরা ওই ধরনের প্রোগ্রামগুলা দিমু, সুন্দর সুন্দর প্রোগ্রামগুলা দিমু। আমার প্রিয় ভাই বন্ধু যারা আছইন সিলেটের ইত্যাদি টিভিত, আমি আমির হোসেন সাগর, আপনারার লাগি সাগর নিউজ চ্যানেল বানাইছি নতুন মাত্রায় কিছু ভিডিও দেওয়ার লাগি। এই চ্যানেলটা কষ্ট করি হইলেও সাবস্ক্রাইব করবা। দেখউক্কা, প্রচণ্ড বৃষ্টি, নেটের প্রবলেম করছে। বৃষ্টির কারণে মানুষ যে যেখানো পারছইন ওখানো যাইছইন গিয়া। আগামীকাল থাকি পুরা উরুস শুরু এবং গরু জবো অইবো আগামীকালকে। কালকে শিন্নি অইবো, আপনারা, আমরা চেষ্টা করমু গরু জবো দেখানির লাগি। আপনারা লগে থাকবা এবং আমরা সিলেটের ইত্যাদি টিভি এখনো যারা সাবস্ক্রাইব করছইন না, সাবস্ক্রাইব করি রাখউক্কা, বেল আইকনও টিপ দিয়া রাখউক্কা, যাতে আমরা লাইভো যাওয়ার সাথে সাথে আপনারা পাইলাইন। আর সাগর নিউজ ইংলিশে লেখবা, SAGOR সাগর, space NEWS news লেখিয়া সার্চ করলে আইবো, অথবা আমরা সিলেটের ইত্যাদি টিভিত হামাইলে সাগর নিউজ চ্যানেল পাইবা। অবশ্যই সিলেটের ইত্যাদি টিভিরে যারা ভালা পাইন, তারা অবশ্যই সাবস্ক্রাইব করবা, কারণ তারা বুঝতা পাররা যে আমরা এই ধরনের প্রোগ্রামগুলা গ্রাম অঞ্চল, শহর, সব ধরনের আপনারার পছন্দের প্রোগ্রামগুলা আমরা তুলিয়া দিমু আউট চ্যানেল লগে। সীমা আক্তার ভাই, আজকে উরুস হবে কি? হ্যাঁ, আজকে উরুসর আমেজ শুরু অই গেছে। উরুসর মোটামুটি উরুসর মতন কিছু প্রোগ্রাম চলের। আপনারারে ফার্স্টে দেখাইছি সীমা। এখনো দেখাইমুনে আরেকবার যদি মেঘ ছাড়ে। আমরা তো মেঘর লাগি বন্দি অবস্থায় আছি একটা ছাদর নিচে। আমরা একটু দেখাইমু ঘুরি ঘুরি, দেখিলাও তুমি, তুমি তো আর আইতা পারতায় না। না, এই ভাই আইলে আমরা জানাও দে, আমরা দেখমু তোমারে দেখাই যায় না। অনেক মানুষ আছইন, আপনারা দেখউক্কা। বৃষ্টির লাগি যেখানো প্যান্ডেল বান্ধা অইছে, তেরপাল দিয়া প্যান্ডেল নিছে এবং এখানো অনেক মানুষ আছইন। লাল সবুজের বাতি দিয়া, হলুদ বাতি দিয়া সুন্দর করা অইছে এবং মাজারে রঙর কাম করাইয়া সংস্কার করা অইছে। আপনারা স্টেজ কমপ্লিট নি? হয়। সম্পূর্ণ? Total stage complete, lighting complete, মাজারর যা কাম আছে মোটামুটি আলহামদুলিল্লাহ টোটালি কমপ্লিট আছে। কমপ্লিট। সুজন জালালি ভাই, আপনি ভালা আছইন নি? জি ভাই, আপনি ভালা আছইন? আপনি খুব ব্যস্ত মনে হয়। হয়। মুখ দিয়া হুকাই গেছে আপনার দেখা যায়। দেখলাম, দেখলাম ভাই। দেখলাম, আমি দেখলাম। কই যাই রে? হ্যাঁ? লাইট এটা কার দোকান থাকি দেওয়া অইছে? এটা আমার নিজর। দোকানর নাম কিতা? নিউ আওয়াজ sound system event management. New আওয়াজ sound system event management. আচ্ছা, এটা দোকান কোনানো? পূর্ব দরগা গেট, আম্বরখানা, সিলেট। সিলেট। যাই হোক, দর্শক অকল হুনলা, আমরার ফিরোজ ভাই, আমরার খুব প্রিয় বন্ধু মানুষ, তাইনর দোকান থাকি দরগার লাইটিং ব্যবস্থা করা অইছে। শুধু লাইটিং না, স্টেজ করা অইছে? স্টেজ করা অইছে, প্যান্ডেল করছি। সবগুলাও? সবগুলাও। যা আলোকসজ্জা যা আছে। আশা করি আপনারা তাইনর লগে যোগাযোগ করবা প্রয়োজন অইলে, যেহেতু আপনারা বুঝরা যে লাইটিং হযরত শাহজালাল রহমতুল্লাহি আলাইহির মাজার শরীফর কাম যেহেতু পাইছইন, নিশ্চয় ভালা মানুষ হিসাবে পাইছইন, আমরা এটা বিশ্বাস করতাম পারি। তো আশা কররাম আপনার লগে অনেকে যোগাযোগ করবা। ওকে বন্ধু, খেয়াল করি যাইও। ও, কই রে? এরা বুঝি আর কি গা? কিতা বুঝতে পারে? ওহো। ওই, আমারটা তুলি আইছে, আবার তুলি নিবে। আমি আজকে সুনামগঞ্জ আসলাম। ওই, 71133। না, না, 33। 88536। 536। নাম্বার তো আমার। তুমি কোথায় সে বলা তুমি জানো। আল্লাহ, আমি কইতাম। মহিলা থাকার জাগা। আইছে মনে হয়। বাজছে কত? 44 মিনিট। আচ্ছা, তো মনে ওটা হইলো ডেগর ঘর, যেখানো ডেগ থাকে সব সময়, ও ডেগর ঘর অনো লাগাই আছে। আর অনো হইলো গি শিন্নি রান্নার ঘর, আর ওখানো গরু জবো অইবো। কালকে থাকি, কালকে গরু জবো অইবো। কলম, এই গত বছর আমি দেশে ছিলাম। এমডি আলম লেখছইন, গত বছর দেশে আছলায়। ধন্যবাদ ভাই, এবার দেশে না থাকলেও আমরা দেখাইমু, আমরার লগে থাকবা। ধন্যবাদ। আমরা আসলে কোনটা ইসলাম গ্রহণ করে, কোনটা করে না, আমরা একজন এক দৃষ্টিতে আমরা আছি। আমরা এটা নিয়া মাততাম চাইরাম না। আপনারা হয়তো আপনারার এক লাইনে, আমি আমার লাইনে, আর যারা করাইরা তারা আর এক লাইনে। সাগর ভাই, সামিয়া আলম। সাগর ভাই, খুব সুন্দর লাগে। Thank you Samia আলম, আপনারে অসংখ্য ধন্যবাদ। আপনে আমরার সাগর নিউজ চ্যানেলটা সাবস্ক্রাইব করবা। আজিম আহমেদ, সাগর ভাই, গানোর আসরে যাও। হ্যাঁ, একটু দেখাইমু, আমরা মেঘ চলের, মেঘটা শেষ হোক। আর আপনারা যারা আছইন লাইভো, সবরে কইরাম, একটু কষ্ট করি হইলেও সাগর নিউজ চ্যানেলটা সাবস্ক্রাইব করবা। এই দাবিটা তো আপনারার কাছে রাখতাম পারি, যেহেতু এতদিন থাকি আপনারার লগে আমি কাজ করিয়ার, আপনারার ভালোবাসা পাইরাম, আশা করি এই ভালোবাসাটাও পাইমু। সাগর নিউজ চ্যানেলটা সাবস্ক্রাইব করবা। এই বকরিগুলা উঠছে শিন্নির লাগি, এগুলা কালকে ও জাগাত জবো করা অইবো, ওই যে ওই জাগাত আমরা কালকে জবর টাইমে দেখানির চেষ্টা করমু আপনারারে লাইভ, আপনারা লগে থাকবা এবং উরুস চলাকালীন অবস্থা পর্যন্ত আমরা প্রতিদিনও লাইভ দেখাইমু। দেশ বিদেশে যারা আছইন, সিলেটের ইত্যাদি টিভিরে সাবস্ক্রাইব করিয়া রাখউক্কা। সিলেটের ইতিহাস, ঐতিহ্য, সৌন্দর্য, বিনোদন, খবরাখবর নিয়াও আমরা কাজ করিয়ার। আপনারার লগে সবসময় আমি আমির হোসেন সাগর আছি। মহিলা থাকার লাগি যে জায়গাটা করা অইছে, রানী লেখছইন, জি, আচ্ছা। কপিল মন্ত্রী লেখছইন, কোন সময়? কালকে রাত্রে 10টা থাকি 15 বাজে শুরু অইবো। গরু কাটা শুরু অইবো কোন সময় কালকে, জানো নি? কালকে গরু কাটা শুরু অইবো কয়টার সময়? আনুমানিক 11টা। রাইত 11টা। রাইত 11টার সময় গরু কাটা শুরু অইবো। আমরা আশা করি যে সময় শুরু অয়, আপনারারে একটা লাইভ দেখানির চেষ্টা করমু, আপনারা লগে থাকবা। প্রচণ্ড বৃষ্টি আইছে, খুব বেশি বৃষ্টি। এরকম বৃষ্টি দিলে আবার হয়তো পানি বাড়ি যাইবো। আজকে আমরা যে লাইভগুলা দেখাইছি পানির, সুনামগঞ্জ এলাকা থাকি, সুনামগঞ্জ জেলা থাকি, আপনারা জানইন যে অনেক মানষে কইছইন যে বৃষ্টি দেওয়ার কারণে আবার পানি বাড়ি যায়। এই যে বৃষ্টি আইছে, এই বৃষ্টির কারণে হয়তো আরও পানি বাড়ি যেতে পারে। এবং এরকম বৃষ্টি অইলে হয়তো উরুসো আসা ভক্তবৃন্দ অকল অনেক কষ্ট করবা। কাল ছুটি ভাই, আলেম মিয়া, কাল ছুটি, thank you. কোন প্লেস? এই প্লেসো গরু জবো অইবো। অটা অইলো গরু জবোর প্লেস। বাঁশ বান্ধা আছে। অনো তো গরু জবো অইবো না নি? অউ জাগা তো। আর রান্নাঘর অইলো ভিতরে। হ্যাঁ? অখানো গরু জবো অইবো। পরের দিন গরু কাটা শেষ হওয়ার পরে এখানে ভাত খাওয়া হইব। এখানে গর্ত করা হইব, গর্ত করে চুলা বানানো হইব। আচ্ছা, আচ্ছা, বুঝছি। অখানোউ চুলা অইবো। কালকে জবো অইবো, এগুলা বানানি অইবো, পরশু দিন শিন্নি করা অইবো। হ্যাঁ, আপনে কোন দায়িত্বে আছইন? আমি এখানে চাকরি। কাজ করি, চাকরি, চাকরি। চাকরিতে আছইন। আর যাই হোক, আমরা দর্শকে জানতা চাইরা, আমরা যেহেতু শাহজালালর দায়িত্বে আছইন, ওই হিসাবে আমরা জানলাম, তাইনর গেছ থাকি সঠিক তথ্যটা জানার লাগি চেষ্টা করলাম। এখন এরকম মেঘ অইলে কিতা অবস্থা অইতে পারে? এরকম মেঘ অইলে তো মানুষ একটু মানে কষ্টত পড়ি যাইবা। হ্যাঁ, কষ্টত পড়ি যাইবা। স্বাভাবিক। অবশ্যই কষ্টত পড়বা। এখানে কতটা ডেক আছে কইতা পারইন নি? ডেক তো অনেকগুলা। হ্যাঁ, অনেকগুলা ডেক আছে, আমরা দেখলাম যে সুন্দর লাগে। কয়েকশো ডেক আছে। সবগুলা ডেক। আর ইতিমধ্যে আমরা যতটুকু জানছি যে 29টা গরু মনে উঠছে। এখন পর্যন্ত 27, 28টা। 28টা, যাই হোক, 28টা গরু উঠছে। আর আরো তো উঠবো কালকে। ইনশাআল্লাহ। কতটা উঠতে পারে? গতবার কতটা উঠছিল? তোমার 70-এর উপরে আছে, সঠিক এটা বলি। 70-এর উপরে। তো কালকে বুঝইন নি 70 মতো, 70টা অই যাইবো। ইনশাআল্লাহ, বেশি হইতো। উরুসর আগে, উরুসর দিন বেশি উঠে নি গরু? মানে জবর দিন উঠে, অনেক উঠে। ছাগল কতটা উঠছে? ছাগল মনে হয় 30-35টা। 30-35টা। আরো উঠবো। সবগুলা জবো করা অই যায়। জবো হয়, লঙ্গর হয়, মানে ভলেন্টিয়ার যারা, ভলেন্টিয়ার যারা কাজ করে, এরা তারা খাবার লাগি, খাবার লাগি। আর ভলেন্টিয়ার তো অনেক ভলেন্টিয়ার থাকইন বিভিন্ন সংগঠন থাকি, হ্যাঁ? 1700 ভলেন্টিয়ার। এটা নিরাপত্তার কাজে ব্যস্ত থাকইন। যাই হোক, আমরা যতটুকু পারলাম আসলে ততটুকু তথ্য দেওয়ার চেষ্টা। চাচা কোন জাগা থাকি আইছইন? মৌলভীবাজার থাকি। উরুসো আইছইন নি না আজকে খালি আইলা? যাইবা কি? উরুস পর্যন্ত থাকবা, উরুস করিয়া যাইবা। আপনারা দেখরা এখানে অনেক ভক্তবৃন্দ অকল বিভিন্ন জেলা থাকি আইছইন বাংলাদেশর, এবং আমরা একটু আগে মাজারর, জালালি সংগঠন মানে এটা, মোহন ভাই, মোহন ভাই জালালি সংগঠন মানে। যাই হোক, আমরা জালালি সংগঠনর দায়িত্বশীল শেখ আলহাজ মোহন মিয়া সাহেবর কাছে শুনছিলাম যে এখানে বিদেশর মানুষও আছইন, এই উরুসে অংশগ্রহণ করছইন। প্রবাসী ভাই বন্ধু যারা আছইন, তারা হয়তো বাংলাদেশর বৃষ্টিরে খুব মিস কররা। আমরা আজকে এক সুযোগে দেখাইলাম সিলেটের পবিত্র জাগা হযরত শাহজালাল রহমতুল্লাহি আলাইহির মাজার শরীফ এবং বৃষ্টি, দুইটাই তো আল্লাহর রহমত আছে। আপনারা একসাথে দেখিলা। মাইক, অনেকে লেখা যে মাইক দেখরা, মাইক কালকে লাগানি অইবো। কালকে তো আমরা ইলা তো আরামে মাততাম পারতাম না, আম আমি ডাকবো মাইকে গানে সবটা মিলাইয়া, জিকির আজগার অনেক কিছু অইবো। লেখছইন, "Hi, hello, hi, hi, how are you?" Selim মিয়া লেখছইন, "হাই ভাই, হ্যাঁ, হাই ইউ।" খাওয়া দাওয়া খুব বৃষ্টি অর। আমরা সিলেটের ইত্যাদি টিভি থাকি আজকে উরুসর হয়তো কাজ সম্পূর্ণ অই গেছে, এটা দেখাইতাম পারছি। আমরা নিজের গেছে ভালা লাগের, আপনারার গেছেও ভালা লাগের, আমরা জানলাম। আমরা কইছিলাম আপনারারে যে আমরা প্রতিদিন একটা দুইটা লাইভ দিমু শাহজালাল থাকি উরুস সম্বন্ধে, উরুসর প্রস্তুতি চলের, উরুসর প্যান্ডেল কমপ্লিট। আজকে উরুসর প্যান্ডেল কমপ্লিট অই গেছে, কালকে থাকি ইনশাল্লাহ উরুস শুরু অইবো। আমরা উরুসরও কিছু লাইভ আপনারারে দেখাইমু, আপনারা লগে থাকবা, চ্যানেল সাবস্ক্রাইব করবা এবং বেল আইকন টিপ দিয়া রাখবা, যাতে আমরা লাইভো যাওয়ার সাথে সাথে আপনারা পাইলেন। আর আগেও কইছি, এখন আমন্ত্রণ জানাইরাম, সাগর নিউজ ইউটিউব চ্যানেলটা আপনারা সাবস্ক্রাইব করবা। মাসুম রহমান লেখছইন, "আসসালামু আলাইকুম।" ওয়ালাইকুম ভাই। সাদরুল আমিন, thank you. High সাগর ভাই, brother, how are you? Thank you. এরপরে জায়েদ খান, thank you. আবার লাইনো আওয়ার লাগি। জায়েদ খান। নাইমুদ্দিন লেখছইন, "ভাই, খুব খুব কষ্ট করে দেখাইরা।" হ্যাঁ, ধন্যবাদ নাইম ভাই। আমরা দেখাইমু অবশ্যই, আপনারা লগে আছইন বিধায় আমরা দেখাই, আপনারা থাকইন বিধায় আমরা ভালা লাগে। আমরার জায়েদ ভাই, আমরার নতুন চ্যানেল যেটা সাগর নিউজ, ওটাও আপনারা সাবস্ক্রাইব করবা। আমরা ওই ধরনের সুন্দর সুন্দর প্রোগ্রাম, আর আমরা আরও কিছু টার্গেট অনুযায়ী প্রোগ্রাম আছে, ওগুলাও আপনারারে দিমু। ইংলিশে লেখবা SAGOR সাগর news, NEWS news লিখে সার্চ করলে আইবো, অথবা সিলেটের ইত্যাদি টিভির প্রোফাইলে ঢুকলেও লিঙ্ক পাইলিবা। না আছে। ভাই। ও, ওই যে, এই যে, আচ্ছা, ভালো লাগে। না। ভাই, ইতালি থাকি দেখিয়ার, খুব ভালা লাগের। ধন্যবাদ সোহেব আহমদ ভাই। আপনারার ভালা লাগের, অবশ্যই ভালা লাগের। এবং শরীফ ভাই, আপনারা, সাব্বির ভাই, আপনারা, জাহেদ খান, আপনারা সবে সাগর নিউজ চ্যানেলটা সাবস্ক্রাইব করি রাখইন জানি। আশা করি আপনারা সাবস্ক্রাইব করবা, যেহেতু আমরার লগে দীর্ঘদিন থাকি আপনারা সময় দিরা, আমরারে ভালা পাইরা, আশা করি আমরার চ্যানেলটাও সাবস্ক্রাইব করবা। নাসিমুদ্দিন, আমরা সব সময় আপনাদের সাথে থাকবো, আর এগিয়ে যাও, শুভকামনা রইল। Thank you Nasimuddin ভাই। SN TV, ইতা উরুস করা ঠিক নি ভাই? উরুস করা ঠিক নি না ঠিক না, এটা আসলে আমি কোনো ডিসিশন দিতাম পারতাম নায়। যারা কররা তারা হয়তো বুঝরা এটা ঠিক। আপনার কাছে কোন দৃষ্টি মনে অর আমি এটা কইতাম পারতাম নায়। আমি জাস্ট প্রচার কররাম, অনেকে দেখবা বিদেশ থাকি, দেশ থাকি। রনি লেখছইন, জাহেদ খান, সাকরান যাউক্কা, অনুরোধ থাকলো। আমরা সাকরান দেখাইছি গতকালকে। গতকালকের ভিডিও হয়তো পাইছইন মনে হয় জাহেদ খান, না পাইলে আমরার প্রোফাইলো ঢুকলে কালকে সাকরান দেখউক্কা। কালকে আমরা সাকরান দেখাইছি, একেবারে মাজার সহ দেখাইছি। সাদরুল আমিন লেখছইন, সাগর ভাই নিউজ। হ্যাঁ, সাগর ভাই এইরকম লেখা নায়। সাদরুল ভাই, সাগর ভাই এরকম লেখা নায়। SA দিবা আপনে, H লাগাইবা না। SA দিয়া সাগর লেখবা, আর বাদ বাকি ঠিক আছে, নিউজ ঠিক আছে। SAGOR সাগর অইবো। অথবা আমরা সিলেটের ইত্যাদি টিভির প্রোফাইলো ঢুকি গেলে সাগর নিউজ পাইলিবা। আশা করি কষ্ট করি অইলেও আপনারা সবে ইটা সাবস্ক্রাইব করবা। হাকিম আহমদ লেখছইন সিলেট মাজার, হ্যাঁ, সিলেট মাজার থাকি দেখাইরাম আমরা। মিস করছি তাই। হ্যাঁ, জাহেদ খান ভাই, আমরা কালকে দিছি শাহপরান মাজার। আপনে কালকের ভিডিও দেখউক্কা, আর আমরা অবশ্যই দেখাইমু। উরুসর ভিতরে একদিন শাহপরান মাজারও দেখাইমু, দুই একদিনর ভিতরে। সিলেটি ফুয়া ভাই, আপনার লগে দেখা করতাম ভাই। কোন জাগাত আছইন জানি না, তবে এখন আমি শাহজালাল মাজার আছি। আর নতুবা কালকে আপনে অনো আইলে পাইবা, শাহজালাল অবশ্যই পাইবা। আপনে 10টার পরে আইলে আমরা লাইভ দেখাইমু গরু কাটা, হয়তো গরু কাটার ওখানো পাইবা, পাইলে আমরার লগে দেখা করলিবা। সিলেটি ফুয়া ভাই, ওকে, thank you, দেখা করইন কালকে। বৃষ্টি কিছুটা কমের, মানুষ আস্তে আস্তে একটু বারাইয়া আটাআটির চেষ্টা কররা। শাহজালালের মসজিদ। রনি ভাই লেখছইন, বড় ভাই, আপনে অনেক কষ্ট করিয়া দেখায়। Thank you Roni ভাই। আমার ভালা লাগে যখন আপনারা দেখইন, আপনারা কমেন্ট করইন দেশ এবং প্রবাস থাকি। বিশেষ করি আমার প্রবাসী ভাই বন্ধু অকলে অনেক মিস করইন আমার জন্মভূমি মাতৃভূমি সিলেটরে। আমরা এর লাগি সবসময় সিলেটি ভাষায় মাতি। আগে হয়তো কিছু শুদ্ধ ভাষা ব্যবহার করছিলাম, অনেকেউ আমরারে রিকোয়েস্ট করইন সিলেটি ভাষায় মাতার লাগি, এর লাগি আমরা সবসময় সিলেটি মাতরাম। আপনারা শেয়ার করউক্কা। আমরা সিলেটের ইতিহাস, ঐতিহ্য, সৌন্দর্য, বিনোদন, খবরাখবর আপনারার লগে রাখরাম। সাগর ভাই, ভালা আছইন নি? হ্যাঁ, আরাফাত মঞ্জু ভাই, ভালা আছি। আপনে অবশ্যই, আপনে ভালা আছইন? হ্যাঁ, সিলেটি ফুয়া পীরমহল্লা থাকইন, অসুবিধা নাই। গতকালকে আমরা পীরমহল্লা থাকি দেখাইছি আকুলকুয়া মাজার। পীরমহল্লা আকুলকুয়া মাজার, হযরত শাহজালাল রহমতুল্লাহি আলাইহি যে জাগাত প্রথমে গেছলা এবং যে জাগাত কুয়া খুঁজছিলা নিজের আতে পানি খাওয়ার লাগি, এবং আকুলকুয়া মসজিদ, এইগুলা আমরা কালকে পীরমহল্লা থাকি দেখাইছি। আপনার জানা আছে কিনা জানি না, তবে যদি না দেখইন তাইলে আপনে দেখিলাউক্কা, আমরার চ্যানেলো হামাইয়া প্রোফাইলো গেলে আপনে দেখতা পারবা যে পীরমহল্লা আকুলকুয়া মাজার, যে জাগায় প্রথম গেছলা শাহজালাল সাব, গিয়া স্নান করছিলা। আপনারা কে কোন জাগা থাকি দেখরা একটু কইবা আমরারে। সিলেটি ফুয়া দেখছি ভাই, thank you. Share করইন জানু, ভিডিওটা সবে শেয়ার করবা। আলামিন ভাই, ভালা আছি এবং সিলেটি ফুয়া যারা আছইন, সকলেউ ভালা আছি। আলামিন ভাই বা সিলেটি ফুয়া যা আইডি, আমরা সবরে কইরাম, আমরার নতুন চ্যানেল সাগর নিউজ, এই চ্যানেলটা আপনারা সাবস্ক্রাইব করবা। ওকে, thank you. আপনারা সাগর নিউজ লেখবার সময় S দিয়া লেখবা, SAH দিবা না, এই SAGOR, সাগর, স্পেস দিয়া news, NEWS news. দেখলেউ আইবো, অথবা আমরা সিলেটের ইত্যাদি প্রোফাইলো হামাই গেলে আপনারা লিংক পাইলিবা, সাবস্ক্রাইব করলিবা। আশা কররাম আমরা এই লাইভ থাকি বারনির পরে দেখমু বেশ কয়েকটা সাবস্ক্রাইব বাড়ি গেছে। আমি ইটা আশা কররাম আমার ভক্তবৃন্দ যারা আছইন, আমার ভাই বন্ধু যারা আছইন, তারার গেছে। আলম ভাই, I love Sylhet. Thank you, সিলেটরে ভালোবাসার লাগি। আব্দুল্লাহ জাসিম, ভালো আছো নি ভাই? হ্যাঁ, ভালো আছি ভাই। জায়েদ খান, মেঘ কিছু কমছে লাগে। হ্যাঁ, জায়েদ ভাই, মেঘ কিছু কমছে। আশা কররাম মেঘ কমি গেলে আমরাও বারই যিমু ইনশাল্লাহ। আপনারারে থুড়া দেখাইলাম বারইয়া। প্রায় 36 মিনিট অই গেছে লাইভ। এটা হলো দরগা অফিস। সিলেট হযরত শাহজালাল রহমতুল্লাহি আলাইহির মাজার শরীফ। আপনারা জানেন, সিলেট যার উসিলায় সিলেটবাসী মুসলমান হইছিলা, সেই অলির মাজার, 360 আউলিয়ার পুণ্যভূমি। আমি একটু এবার ঘুরিয়ে আইব। কোন কয়টা? হ্যাঁ? হয়, এবার যাইব। কই যাই? হ্যাঁ। কাটি দাও আমারে। ওটা আমারে দাও, আমি ঘুরি আই গিয়া। না, না, তো 10 মিনিটের ভিতরে আমি ঘুরি। যাই হোক, ছাতিটা সংগ্রহ করছি আমার এক ভাইর গেছ থাকি। আমরা একটু দেখাইলাই। Long time live অই যার, যার কারণে আমরা একটু শর্টে দেখাই, আমরা বিদায় নিমুগি। মেঘও লামছি আপনারারে দেখাইবার লাগি। আপনারা দেখরা যে অনেক মানুষ মেঘর লাগি তারা ভিতরে হামাইয়া বইছইন প্যান্ডেলর ভিতরে। শাহজালাল মসজিদ, দেখউক্কা শাহজালাল মসজিদ, জুম করি আপনারা দেখিলাউক্কা। শাহজালাল মসজিদ এবং মহিলা ইবাদতখানা রাইত 12টার পরে বন্ধ অই যায়। হউ আগে যে মহিলা ইবাদতখানা দেখাইলাম, অনো মানুষ যাইনগি। এখানে প্যান্ডেলর নিচে অনেক মানুষ, কিন্তু তারপরেও প্যান্ডেলো মেঘ পড়ে, আর অনেক ভক্তবৃন্দ ঘুমো আছইন। প্রচুর মানুষ ঘুমো অলরেডি। বিভিন্ন জেলা থেকে আসা মুসল্লি ভক্তবৃন্দ অকল। সুলতানা ভাই, লন্ডন থাকি দেখে ভালা লাগে। হ্যাঁ, সুলতানা আফা, thank you. আর আপনারে ওয়েলকাম জানাইলাম আমরার নতুন চ্যানেল সাগর নিউজ সাবস্ক্রাইব করার লাগি। প্যান্ডেলর ভিতরেও মেঘ পড়ে। আপনারা দেখরা, বৃষ্টির কারণে যেটা উঠানটা ফাঁকা অই গেছে, আঙ্গিনা ফাঁকা অই গেছে। শানুর মিয়া লেখছইন, ভাই, উরুস কাইল নি? অয়, উরুস কাইল। কাইল থাকি শুরু অইবো। ও, ওনো যাও, ওনো যাও। যাও তুমি ওনো। কিতা? অনেক সুন্দর বাতি লাগানি অইছে, সুন্দরও লাগে। ঝিলমিল বাতি, গেইট, প্রধান গেইট শাহজালালর। এই জানি। একটু ঘুরিয়া দেখাইলে সুন্দরও লাগে, মেঘ তো দেখলাম। ভক্তমণ্ডলীর ভালা লাগে। চাচা এনজয় করিলিছইন। চাচার ডিউটি শেষ, এখন গাইট বান্ধিলিরা। আপনারা দেখউক্কা যে চাচার কি রাখি। আচ্ছা। ও, নিচে। ও, দেখুন যেন গাইট। হ্যাঁ, গাইট। আচ্ছা। চাচার ইঞ্জিনের গাইট আসছে, সেটা আটাইলিরা। ভাই, উরুস কয়দিন? উরুস 2 দিন অইবো। লাগাই দিন দেওয়া। চাচা, কিতা বা? ভালা আছো? জিঞ্জুর কিতা করছো? খুলিলিছো নি? জিঞ্জুর খুলিলিছো? কেনে বা? আরাম মতো বইতায় নি? তো দিনো খুলো না কেনে এখন? দিনো আর কষ্ট করো কেনে? দিনো কষ্ট করো কেনে? দিনো খুললে তো অইবো। কিতা অইছে? হ্যাঁ। দেও, নাচ দেও ওটা। যাই হোক, চাচার বেশি কষ্ট অর, এরলাগি জিঞ্জির খুলিলিছইন চাচায়। আর সারাদিন কষ্ট করি বইছইন চাচায়, এখন খুলিলিছইন। চাচা, বাসাত যাইবা কিনা? বাসাত? হ্যাঁ? ও, মানে, আপনারা তো দেখলা পীর সাবর কাহিনী। এরা ভাবলইন, জিঞ্জুর লাগাইয়া মানুষর কাছে টেকা পয়সা হাতে লইয়া। এখন জিঞ্জুর খুলিলিছইন, এখন তো হয়তো শেষ টাইম, একটু আরামে বইলা তাইন। এই থুড়া জিঞ্জুর বাবা আর কি। ফুসকুনি, গজার মাছর ফুসকুনি যেটা। আমরা আর বেশি দেখাইতাম না, লাইভ শেষ করিলিমু। আপনারা কমেন্ট করউক্কা, একটু পড়িলাই। সাতক্ষীরা লইয়া বারাইছি। শানুর মিয়া লেখছইন, হা, হা, হা। সাজু আহমেদ লেখছইন, ভাই, কোন জাগা? এটা তো শাহজালাল মাজার, সিলেট। ও দেখউক্কা ফুসকুনি। মেঘ পড়ের, অনেক সুন্দরও লাগের। গজার মাছর ফুসকুনি যেটা। দেখছইন তো? ও অইলো গজার মাছর এরিয়া। আর গরু তো আগেও দেখাইছি, ওই যে 28টা গরু উঠছে শিন্নির লাগি। মাসুক ভাই, ভালা আছইন নি আপনে? আমরা তো বাক্কা সময় থাকি, আপনার অবস্থা কিতা? স্টেজও মোটামুটি এখন মেঘ পড়ছে নি, এখন যে মেঘ দিল? কোনো কোনো স্টেজের উপরে টিন, কোনো কোনো স্টেজের উপরে আছে তেরপাল, যার কারণে ভিতরে বৃষ্টি পড়ার সম্ভাবনা খুবই কম আর কি। খুবই কম। এখন আপনার স্টেজও আপনারা এই কয়দিন, 2 দিন, কালকে থাকি শুরু না নি? মেইন উরুস আগামীকালকে এবং আগামী পরশু। পরশু। বুধবারে ফজরের নামাজের পর পর তবরুক বিতরণের মাধ্যমে শেষ অইব। শেষ অইব। যাই হোক, আমরা আপনারা দেখলা, মাতলাম বিশিষ্ট গীতিকার মাসুক মিয়া, তাইনরে পাইলাম, আমরা তাইনর লগে মাতলাম। আপনারা অবশ্যই কিছু তথ্য পাইলা। আশা করছি আমরা আরো কিছু দেখাইমু, আপনারা লগে থাকবা। ধন্যবাদ আপনারে। ধন্যবাদ, আপনাকে ধন্যবাদ। জি। তখন কই যাইতা আপনে? আমি ভাই ও ঢুকছেন নি? আপনি যে কোনো একটা স্টেজ আমার কোনানো করছে? আচ্ছা, দেখাইলাম না আমরা। যাই, আমরা আচ্ছা, না, আমিও আসছিলাম। অনেকে লেখছইন যে গানর স্টেজ দেখাইবার লাগি, বলে গানর স্টেজ কোনো কোনো জাগাত থুড়া থুড়া চলের, কালকে থাকি পুরা দমে চলবো। আও। হয়, ভালা আছইন নি, সুজন? বাবা, এরে, একটু ইয়ে দাও, সাংবাদিক। এই জোসনা, এই জোসনা। হ্যালো। না, না। এই বুঝি। ও ভাই, একটু ছাইয়া দাও, একটু ছাইয়া দাও। একটু দেখাও, মুখ দেখাও। আর দেখাও যাচ্ছে না। ভাই, কারেন্ট। ও আশিক ভাই, কারেন্ট নাই তো, আর দেখা যাচ্ছে না। না, না, আন্ধার হয়ে গেছে তো। আইউক্কা, হ্যাঁ, আউক্কা। যাই হোক দর্শক, আমরা দেখানির চেষ্টা করছিলাম আপনারারে গানর কিছু দৃশ্য, মানে, কিন্তু আমরা ঢুকা মাত্র কারেন্ট গেছে গি, দেখরা অন্ধকার অই গেছে সব। সাজু আহমেদ হাসান ভাই, আপনার সাথে আমি কিছু কথা কইতাম পারমুনি? পার্সোনাল ভাবে যদি একবার সুযোগ দিতেন। অবশ্য আমার নাম্বার ভিডিওত আছে, ও নাম্বারো আপনে কল দেন যেন মাতমুনে। আপনে আমার ভিডিও একটু তল থাকি ভিডিও তুকাইলে নাম্বার পাইবা, লাস্টে অইলো গি 02, ও নাম্বারে কল দিবা। শানুর মিয়া লেখছইন, সাগর ভাই, সাগর লেখবা দন্ত্য স দিয়া, তালব্য শ দিয়া নায়। সাগর ভাই, গরম বেশি না কিতা? দিনো গরম আছিল অবশ্য, আর আজকে একটু মেঘ দিছে, কত গরম আছিল। তো অন্ধকার অই গেছে সারা, আমরা আসলে এখন লাইন কাটি দিমু, লাইভ থাকি বারই যিমু। আপনারা ভুল ভ্রান্তি অইলে ক্ষমা সুন্দর দৃষ্টিতে দেখবা, আমরা আগামীকালকে আবার লাইভ দেখাইমু। আপনারা লাইভর লগে থাকবা। আর শেষ কথা, আমরার সাগর নিউজ চ্যানেলও আপনারা সাবস্ক্রাইব করবা, SAGOR সাগর space NEWS news. এই চ্যানেলটাও বন্ধু বান্ধব যারা আছইন সবাই সাবস্ক্রাইব করবা। এখন বিদায় নিরাম গি, ভালা থাকউক্কা, সুস্থ থাকউক্কা, কথা ভাষা ভুল অইলে ক্ষমা সুন্দর দৃষ্টিতে দেখবা। অত সময় লাইভো আছলাম আমি আমির হোসেন সাগর, সিলেটের ইত্যাদি টিভি থাকি। আবারও অন্য কোনো সময় অন্য কোনো জায়গা থাকি এবং উরুসর, প্রতিদিন উরুসর লাইভ আমরা কম বেশি আপনারারে দেখাইমু। লগে থাকবা, চ্যানেলটা সাবস্ক্রাইব করবা, বেল আইকনও টিপা দিয়া রাখবা। সাগর ভাই একটু মাতইন, কিতা মাততাম কউক্কা চাই। জায়েদ খান, good night brother, thank you. রাখি দেই, হক্কল ভালা থাকউক্কা, সুস্থ থাকউক্কা, tata, bye bye.